반갑습니다. 어서오세요. 부산아집의 채널에 오신 것을 환영합니다. 오늘은 냉장고에 조금씩 남아있는 야채 이용해서 상추하고 부추 이용해서 상추, 부추 겉절이 새콤달콤하게 고기하고 드실 수 있도록 맛있게 만들어 드릴 테니까 끝까지 지켜봐 주세요. 부추 어른손으로 한 2줌하고 상추 한 10장 정도 되는 것 같아요. 그리고 양파 반 개 필요합니다. 새콤달콤 겉절이 재료로 멸치 액젓하고 매실액하고 식초하고 올리고당하고 통깨 고춧가루 있으면 되겠습니다. 초간단입니다. 부추 한 2줌 썰어주세요. 준비한 부추 다 넣어줄게요. 상추 손으로 툭툭 무심하게 이렇게 잘라서 넣어주세요. 양파 반 개 썰어줍니다. 양파 다 넣어주세요. 잘 한번 이렇게 섞어주세요. 지금 시작합니다. 멸치 액젓 한 스푼만 넣어줄게요. 새콤달콤 매실액 2스푼 넣어줍니다. 식초 한 스푼만 넣어줄게요. 올리고당 한 스푼입니다. 고춧가루 크게 한 스푼 넣어줍니다. 통깨 솔솔 뿌려주세요. 잘 섞어서 버무려 줍니다. 여러분들도 이렇게 맛있게 만들어 드시고 건강 잘 챙기세요. 감사합니다. 다음 영상 찾아뵙겠습니다.